อันนี้ก็เป็นป่ากระเจียวเด้พี่น้องนี่ แถวนี่ แถวนี่เป็นนี่ เป็นนี่ แม่นกระเจียวหวานค่ะ แถวนี้เป็นกระเจียวหวาน กำลังเริ่มสิออกดอกแล้วนี่กระเจียวหวาน แถวนี้เป็นนี่กระเจียวหวานเบิด อันนี้ก็แม่นกระเจียว แต่มันชื่อว่า เพิ่นเอิ้นบัวสวรรค์เนาะค่ะเนาะนี่ พุ้นน่ะ ว้าว ขึ้นอีกแล้วพี่น้อง บัวสวรรค์ แต่ว่ากระเจียวซุมนี่กินบ่ได้ดอกค่ะพี่น้อง เพิ่นปลูกเป็นไม้ประดับค่ะ ไม้ประดับ กำลังเกิด เด้นี่ นี่ก็เกิดดีคือกันค่ะนี่ กำลังขึ้นแล้ว ต่อไปทางนี้แม่นกระเจียวป่าค่ะพี่น้องนี่ กระเจียวป่า กระเจียวหวาน มันกระเจียวความสวยงามค่ะ นี่กระเจียวความสวยงาม ทางนี้ก็แม่นดินเอามาลงเมื่อวานนี่ค่ะ แล้วมาปลูกอ้อยค่ะ ปลูกอ้อย ซุมนี้ก็เริ่มแล้วค่ะ ซุมนี้ ซุมนี้ปลูกเต็มไปตู้ ซุมนี้ เต็มไป สิได้มาใส่ทางนี้อีกบ่นี่ เต็มแล้ว พอดีขึ้น เต็มแล้วมันคือบ่ขึ้น มันจะได้ขึ้น เอาบ่ เต็มแล้วมันบ่ โอ้ เต็มแล้ว ตัวนี้มันนั่น นี่ก็บักถั่ว ตัวนี้มันนั่น อ้าว ปลูกงอตะปุ่นแล้ว ตัวนี้มันได้ขึ้นเร็ว อันนี้ผักปัง จับขึ้นลูกน้อง ผักปัง โอ้ อันนี้ผักปัง อันนี้ผักเพี้ยฟาน กินกับลาบ กับก้อย กับป่น โอ้ย ซุปหน่อไม้แซ่บคักพี่น้อง อันนี้ก็แม่นผักปัง ยอดบักใหญ่นี่ก็ได้ พี่ เอ้ย ยอดใหญ่คัก ผักปังก็ได้ ตัวนี้พี่น้อง เจ้ เอามาใส่มื้อนี้อีกบ่ อันนี้บ่ทันปลูกติ บ่ทันปลูก สิไปเอาใส่มาปลูกอันนี้เนาะ บาดนี้ นี่ นี่ โอ้ย นี่โครงดินมีอยู่ โครงดิน เจ้าก็ใส่ฟ้ากันไปหั่นเด้ มันได้ขอถมเก็บมันถมอันบักถั่ว สมัยแต่กี้เห็นแต่อีพ่อพาตำยอดบักเบิด มันขึ้นมาฮอดพี้แม่เฒ่า เบิ่งดู พี้ หอย ขึ้นมาฮอดพี้แม่ ดินรถหนึ่งพี่น้อง เขามาเทไว้เมื่อวานนี่ แล้วเขาก็มาเทกองเอาเนาะไว้แล้วหม่องนี้อีก เขาว่ามันลงบ่ได้อยู่ซั่น เขาว่าเอาไว้นี่ล่ะแม่ซั่น เออ เอาไว้ไสก็เอาไว้โลดซั่น เขาเลยว่าจั่งซี้ล่ะ สู้สิถิ่มไว้ไส สู้ถิ่มโลดซั่นดอก นี่ก็แม่น อิหยังก็เฒ่าเขาเอิ้น เอ้ย หยังก็ อีผู้ อีผู้ค่ะ นี่ต้นอีผู้ แล้วคนมาจากในสวนนี่ก็ได้ ต้นอีผู้ มาปลูกไว้เพื่อความสวยงาม แล้วว่าเฮ็ดกินบ่เป็นดอก นี่แม่นต้งผงชูรสค่ะพี่น้อง นี่ก็แม่นมะม่วงฟ้าลั่น ปลูกไว้อยู่ไว้กินพี่น้อง หาอยู่หากินอยู่ในฮั้วในสวนนี่ละ ในสวนบ้านนี่แหละค่ะ ผักอีตู่ ผักอันนี้ก็นะ เอามาใส่ พุ้นก็แม่นหมากลิ้นไม้พี่น้อง ปีนี้คือสิดกอยู่ดอกปีนี้ ดกซุปีแล้วค่ะ ปลูกลงไป บัดทีนี้ดินรถบักใหญ่ พุ้น หม่องปลูกหม่องฝังลาว